খাজা গরিবে নওয়াজ আওলাদে, জোরে বলেন না, আওলাদে রসুল। খাজা গরিবে নওয়াজর দরবারে বন্ধ হওয়ার কোনো সুযোগ নাই। ঠিক না? বউত বাতেল অলে মাজার হইলে মাথা গরম। বউত বাতেল ফেরকায়ে মাজার হইলে মাথা গরম। আঁরার ওয়াজ, আমরা যে ওয়াজ করতেছি, ওয়াজের নিচে কমেন্ট লেখে না, কমেন্ট, ভালা মন্দ লেখে তো। জাহাঙ্গীর হুজুর মাজার পূজারি, এইসব। আঁরাই পূজা না, মাজার পূজা গর্গি না জিয়ারত গর্গি দে? আর এক্কানা বাড়াইয়েরে মারো না। তো জিয়ারত গর্গি দে ভাই। জাহাঙ্গীর হুজুরে জিয়ারত গর্গি, তে হইয়ে দে মাজার পূজারি। তইলে আরবি উগ্গা লোগাত আছে, আল মারউ ইয়াকিসু আলা নফসিহি। যার নিয়ত যেদ্দুর, ইতার হাম অইলদে। তো পূজা যেত্তে হই ফেলাইয়ে, তার জন্ম আঁত্তে লাদে পূজা মণ্ডপত অইয়ে। এসে হন নি? কারণ আঁরাত্তু তো পূজা ন আইয়ে, জিয়ারত আইস্যে দে না। এসে হঅ না। আঁরাত্তু আইস্যে দে কি? তে আঁরা ডাইক্কুম দে জিয়ারতকারী। কিন্তু তে ডাইক্কে দে মাজার পূজারি। তইলে তার জন্ম মণ্ডপত। এসে হন নি? মণ্ডপত। তইলে জন্মরও হনো না হনো কিনা দি বেজাল অইয়ে। ঠিক আল্লাই, অনরা হনো ফাতলে ফাতলে গোস্সা অইতে লাইগ্গো নি হনো? নইলে হজম গরো, ইক্কে খিয়াল গরো। তইলে বিষয় বুঝাইদ্দে, খাজা গরিবে নওয়াজ, ইবা নবীর বংশধর, মার কিনাদ্দি, তইলে বাফের কিনাদ্দি হইলাম দে হাসানি না হোসাইনি? বাফের কিনাদ্দি কি হইলাম দে? হোসাইনি। মার কিনাদ্দি হাসানি। মার নাম উম্মুল ওয়ারা, ডাক নাম মেহনূর। খাজা গরিবে নওয়াজর মার নাম। ইবা বড় আল্লাহওয়ালা আছিল। মা ভালা অইলে তো ফোয়া ভালা অইবো। এসে হন নি? বিচি ভালা অইলে তো গাছ ভালা অইবো। ইয়ান দলিল ন না? দলিল, এটা হলো দলিল। খাজা গরিবে নওয়াজ। এগুলো আসলে কিয়ামত পর্যন্ত বয়ান দিলেও কোনো শেষ হবে না। এনে টপকা টপকা হয় এক্কান কেরামত হইয়ুম দে খাজা গরিবে নওয়াজর। ভালা গরি উনন। আল্লায় আমল গরিবার তৌফিক দঅ। ভান্ডার শরীফত কিছুদিন আগে আঁর হজরত কেবলার ওরস গিয়ে তো 10 মাঘত। বউত মইষ গরু ন যায় নে? বাতেল অলে জ্বলের, আশেক অলে হনত আছে। হন নি? অভাব, হতর মূল্য যারগই, চার ওডা কইলজাই মানের নি? চার ওডা হতর মইষ, হমর 10 মনর হম ন। হজরত কেবলাত্তে খুঁজা ন ফরে, ইতে নিয়ত গরিগিয়ে দে আঁর মামলান আজারি অইলে, আঁই 10 মাঘত আঁর হজরতর ওরসত উগ্গা মইষ দিয়ুম। ইতে মাঘের আগে, 10 মাঘের আগে মামলা কি অই গিয়ে গই? ইতে দিতো চাইল দে ছোডো, লই ফেলাইল দে হত, ইবা এতর। ঠিক নে? তইলে যেদুয়া মইষ গরুগো লইয়ে, এদুয়া কেরামতগো লইয়ে দে। এডে লাফে লোয়া বয়, লাফে ফলো না বয়। যেদুয়া মইষ গরুগো লইয়ে, এদুয়া কেরামতগো লইয়ে দে এডে। ঠিক না? তুঁই বাঁধা দিয়েরে হনো থামাইত ফাইত্তা ন। তুঁই বাঁধা দিয়ে, ওডা মাইজভান্ডার ন যাইস, ওরসত হদে তুই বই থাক, আঁই আই গই। তারফর তোর লগে হতা অইবো। ইতারে ফেলাইয়েরে আশেক গেইয়ে গই। এসে হন নি? ইতারে ফেলাইয়েরে আশেক, আশেক থামাইন ন ফারে, আশেক থামাইন ন ফারে। আশেক যে কুনু অকল কবজা দিয়েরে জাগাত যাইবো গই, হঅ না? যাইবো গই, যাইবো গই। খাজা গরিবে নওয়াজের আঁই এনে সংক্ষেপ সংক্ষেপ উগ্গো উগ্গো লারা দির। গম গরি বুইজ্জো। নইলে কিয়ামত আই যাইবো গই এদুয়া বয়ান। খাজা গরিবে নওয়াজের বয়স যেত্তে 14 বছর। বাস, হতা টপ টপ গরি গিলি ফেলাইবেন। হ বছর? গরিবে নওয়াজ হদ্দে ইবা হনো গরিব আছিল দে ন। ইবা গরিবর দরদি আছিল দে। সুবহানাল্লাহ ন হইলে? ইবা গরিবর কি আছিল দে? দরদি। খাজা গরিবে নওয়াজ। তে খাজা গরিবে নওয়াজের আব্বাজান সৈয়দ গিয়াসুদ্দিন রহমতুল্লাহ আলাইত্তে দুইয়ান ফলের বাগান আছিল, আপেল আঙ্গুরের বাগান। খাজা গরিবে নওয়াজের আব্বাজানত্তে আপেল আঙ্গুরের কি আছিল দে? তো মানুষ ইবা গরিব নে? আপেল আঙ্গুরের বাগানওয়ালা মানুষ ইবা গরিব নে? বড় দুইয়ান। খাজা গরিবে নওয়াজর বাফেত্তে হোয়ান? এক্কা বড় গরি হঅ না। আফেল আঙ্গুরের বাগান, হনো নরমাল ন। আফেল। তো খাজা গরিবে নওয়াজর এত্তে তো মাদ্রাসা ন আছিল, প্রাতিষ্ঠানিক ন আছিল, গাছতলে বাঁশতলে বই বই ফইত্তো দেরি। ঠিক নে? তো খাজা গরিবে নওয়াজর আব্বাজান ইবা এলমিয়ান মানুষ আছিল, আলেম আছিল। তো ফোয়ারে প্রাথমিক শিক্ষা এগুন আঁডাই চলাই দিতো। বাগানত বোয়াইয়েরে, এক্কান চাডাই আছিল, এঁডে বোয়াই বোয়াই খাজা গরিবে নওয়াজরে ফরাইতো। আব্বাজানে কি গইত্তো? ফরাইতো। বাগানত ঘুরাইতো, চতুর্দিকে ঘুরাইতেন। তো গিয়াসুদ্দিন, খাজা গরিবে নওয়াজর আব্বাজানে গিয়াসুদ্দিন রহমতুল্লাহ আলাই ছেলেকে বলতেছে, খাজা গরিবে নওয়াজকে, বাবা, হঠাৎ করে আমি যদি মারা যাই, এই লারা দেদ্দে। অ ফুত, আঁই যদি মরি যাই গই, তুঁই তোঁয়ার মারে লইয়েরে সংসারগানত থাকিত ফারিবা না? তে খাজা গরিবে নওয়াজর বয়স চলেদ্দে 14 বছর 5 মাস। গম গরি বুইজ্জো, 14 বছর? তো বুদ্ধি ন অইয়ে না? ও মা, আঁর বাফে ইয়ান আঁরে কি হঅর? বাফ বলে মরি গেলে মারে লই থাইত ফাইরগুম নি, সংসার চালাইত ফাইরগুম নি? আব্বাজান, ইয়ান কা হইতে লাইগ্গন, ইয়ান তো হতা সুবিধার ন। কারণ আল্লার অলি অলত্তে দুনিয়াত্তুন যাইবাগর আগে জানা অই যায় গই। অলি আল্লাহ অলত্তে কি অই যায়? জানা অই যায়। মোবাইলর বাত্তি বন্ধ গর। তইলে তোরার ছোড ছোড ফোয়া অলরে মোবাইল ধরাই দিয়ে, এহন 2 দিন বাদে ইজারা অই যাবি গই ওডো। উন টাইনতে, টাইনতে, টাইনতে ভিতরর ফানি এগুন ঝরি যাইবো গই, বউ ফালঙত্তুন ফেলাই দিবো। তোরার হাম ইয়ান লইতো হই এহন এত শহরে। আচ্ছা, ইক্কা খিয়াল গরো, দরকারি বিষয়। খাজা গরিবে নওয়াজ 14 বছর, আগুন আর তালন নাই। 14 বছর? কা মাথা বুলো গইল্লে গম লাগেদ্দে এরি, 14 বছর? আঁডি আঁডি লইয়েরে বাড়ি জুয়াইয়ের, অসুস্থতা বাড়ি গেল গই। গিয়াসুদ্দিন রহমতুল্লাহ আলাইহির অসুস্থতা অই গেল গই। কথা যা বলার ছেলের সঙ্গে বলে দিয়েছেন। বিবিকে ডাকলেন, উম্মুল ওয়ারা মেহনুরকে, বিবি, মনে হয় আর দুনিয়াত বেশি দিন থাকবো না, আমি মালাকুল মউতকে দেখতেছি। তোমরা ছেলেকে নিয়ে, বাগানকে নিয়ে তোমরা সুখের সংসার করিও। এই বলে দুনিয়াত্তুন চলে গেল। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বলে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। 14.5 বছর বয়সত ইয়া খাজা গরিবে নওয়াজর আব্বাজান গিয়াসুদ্দিন রহমতুল্লাহ আলাইহি দুনিয়াত্তুন ফর্দ অইয়ে। খাজা গরিবে নওয়াজ একালা, মার হোঁর বেড়াই বেড়াই দিরগি। অ মা, আঁর বাফে হতা হই হই আঁর লগে গেইয়ে গই দে। আঁই আইবার সমত আঁরে লারা দিয়ে আঁর বাফে। তুঁই অহন আঁরে ফেলাইয়েরে যাইবা গই নে? তো মায়ে হদ্দে, অ ফুত, আল্লায় টান দিলে এন্ডে কি দুনিয়াত কেউ থাইত ফারিবো না। এ হতা যেত্তে হইলো, খাজা গরিবে নওয়াজর বয়স যেত্তে 15 বছর 2 মাস মতান্তর, মার অসুখ বাড়ি গেল গই। তইলে যাইবার টাইম অইয়ে। মাও ফোয়ারে বুগত লই আতাই ফিতাই দি, খাজা গরিবে নওয়াজর মাও দুনিয়াত্তুন গেইয়ে গই। তইলে মাও গেইয়ে গই। অসহায়। ইতিহাসত আঁই যা দেক্কি, ভাই বরাদর চোগে ন দেকি, থাকিলেও থাকিত ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই পাগল অই গেইয়ে গই মা বাফর লাই। আমার হুজুর বলেছেন, মা বাপ বড় ধন। আমার রসুল বলেছেন, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজক। ইজ্জত গইল্লে বেহেস্ত ফাইবা, আর মা বাফরে বেইজ্জত গইল্লে জাহান্নাম ফাইবা। ওয়া কাদা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়্যাহু ওয়া বিল ওয়ালিদাইনি إحسانا। আল্লায় বলে, আমি আল্লার ফরের স্থান হলো তোমাদের মা বাপ। 10 লাখ টাকা খরচ করে এসেছেন হজের মধ্যে, হজটা কবুল হয় নয় সন্দেহ আছে, টাকার মধ্যে হারামের পয়সা থাকতে পারে, ঘুষের পয়সা থাকতে পারে, সুদের পয়সা থাকতে পারে, ভাই মারা পয়সা থাকতে পারে, ঠিক না? হজ কবুল হয় নয় সন্দেহ আছে। কিন্তু আমার দয়াল নবী বলে, النظر إلى وجه الوالدين। কোনো ছেলে যদি মহব্বতে একবার মা বাপের চেহারা দেখেছে, একটা কবুল হয়েছে হজের সওয়াব ওই ছেলে মেয়েদেরকে আল্লাহ দিয়ে দিয়েছে। মা বাপ বড় ডঁর জিনিস। وإن ظلمه، وإن ظلمه، وإن ظلمه। হবার কইলাম। আঁই ন কই, আঁর নবী কদ্দে, মা বাপ যদি ছেলে মেয়েদের উপর জুলুমও করে, মা বাপ যদি ছেলে মেয়েদের উপর, ولا تنهرهما, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। 5 গন্ডা জাগা আছে, ফোয়া ফাঁচ্চুয়া আছে। 5 গন্ডা জাগা চারুগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে ডাইরেক্ট। ন দে, ন দে, আরো উল্টা গাইল দের মা বাফে। তো আঁর নবীয়ে কদ্দে, তো মা বাফরে বড় কথা কইবার হনো সুযোগ। কিয়া? কদ্দে ফেডত লাইক্কে দে একদিনের ঋণ তুই কিয়ামত ঋণ শোধ গরিত ফারতি ন। জাগা ন দিলেও তুই মা বাফরে বড় কথা কইবার হনো সুযোগ। ঠিক নে? ঠিক তো কই ফেলাইয়স, তো তো বউ লই ঘুরর। মা বাফর খবর ন লদ্দে এইল্লা বউত ফজিলতওয়ালা মানুষ এডে নাই নি? বাঁচি থাকো ভাই, তোরার ডিক্কা মানুষ সমাজর দরকার। টাইম অইলে বুঝিবা, তুঁই ইজ্জত গইল্লে তুঁই ইজ্জত ফাইবা। হতা সোজা। এডে দলিল হতা অইলদে দূর। কবরস্থানত গেইয়ে গই দে মা বাফ। আঁরা তো কই দে মা বাফ মরি গেইয়ে গই, গেইয়ে গই। আঁর রসুলে কদ্দে ন যায়। মা বাফ কবরস্থানত যাই শুধু 24 ঘন্টা ছেলে মেয়ের জন্য কান্না করে। কবরত যাই কাঁদের কদ্দে মা বাফ। হাল্লাই? ফোয়াছার লাই, ফোয়াছার লাই কাঁদের দে। হডে যায়? কবরত গেইয়ে দে এডে কাঁদের। কবরত গেইয়ে গই দে এডে কাঁদের দে ফোয়াছার লাই। আঁর মাও মরি গেইয়ে গই। কিয়া কথা ন কইয়্যো? আঁর মাও মরি গেইয়ে গই, এক্কিনি জিয়ারত গরি আই গই। ফোয়া গেইয়ে দে কি গইত্তো? ন মাতের দে। ইয়া ফেরেস্তা উগ্গুয়া আইয়েরে কদ্দে, يا أهل القبور, ও ফলনার মা, يخرج في قبورهم। এক্কানা কবর ফাডি উডো না, তোর ফোয়া আইস্যে দে জিয়ারত গইত্তো। আরে মা, মা লু ইয়ান বলে দিয়ে দে দুঁর। মা লু দুঁর দিয়ে দে। অন্য মহিলারা বলতে লাগলো, ও ফলনার মা, তুই এইল্লা দুঁরর কা? হরে দুঁরির কে ন বুঝো দে, ফোয়া ইবা ফেট কাডি বার গরি দে। এক টুরা মাছ তাইলে নিজে লু ন দি, তারে কেঁডাউন বাছাই খাবাই দি দে। ঈদে ফরবে নিজে শাড়ি ফিঁদি ন ফারি ফোয়াছারে সাজাই দি দে। এইল্লা ফোয়া যিয়ে জিয়ারত গইত্তো আইস্যে, কি দোয়া গরিবো, দোয়া লইবার লাই দুঁরির দে ন, ইতারে দোয়া গরিবার লাই দুঁরির দে। ইতার ভবিষ্যৎ উজ্জ্বল অইবার লাই। উচ্চ স্বরে কও সুবহানাল্লাহ। মা বাফ এত নিয়ামত। যারার গেইয়ে গই তারা কইত্তারে দে মা বাফ কত নিয়ামত। আঁরা তা গরি দি মাঝে মাঝে। আঁর মা বুড়ো অইয়ে, আইজো আছে। বাফ তো বউত আগে মারা গেইয়ে, ছোড হালে। 80 বছরর উঅরে অইবো। রাইতে 2টা, 3টা, 4টা, 5টা বাজি গেলে তো ঘুম তো নাই দে নাই, ছুটি গেইয়ে গই। আতিক্কা বেল দিলে রাইতে 2-3টা বাজে। ও ফুত, আইস্যন না? আরে ফুত, কি রে মা, ঘুম নাই নি? ও মা, কি হল যে তুই ওডো? তুই ঘরত্তুন বার অই গেইয়স, আঁই কেনে ঘুম যাইয়ুম? আঁর ফোয়ার হনো বিফদ আফদ অর নি, কিছু অর নি, আঁই তো আর মোবাইল টিবিত ন জানি, তোল্লাই বই বই মসল্লাত দোয়া গরির দেরি। হায়, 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 হায়। মসল্লাত তোল্লাই বই বই কি দিদ্দে? তই মায়ে কি খাইতো চার, কি গইত্তো চার, ফোয়া তান তাজ বুঝা ন ফরে। তাঁই কি খাইবো, এইল্লা জিনিস চাই নরম নরম লই যাই। ও মা, ইয়ান খ। দূর বেডা, আবার এগুন কিল্লাই? দোয়া গইত্তে লাইগ্গো নি? দুর বেডা, তুই যে দোয়া তোয়াই লই ফেলাইয়স, আর আছে বুলি হইত ফাইত্তাম ন। তুই আল্লার অলি অই গেইয়স গই। আঁই তো এক্কানা বাইল বাক্কা বুঝি। আঁরা বেশি দোয়া গরি। তো মা মরি গেলে দরজা খুলইন্যা মানুষ ফাইতে হষ্ট অই যাইবো। এত্তর মা বাপ, এত্তর নিয়ামত। আল্লায় মা বাফরে ইজ্জত গরিবার তৌফিক দঅ। মা বাফ গরিবর আতত হষ্ট ন ফার। মা বাফ হষ্ট ফার দে যেগুন বেশি লেখাফরা গরি ফেলাইয়ে, অতিরিক্ত ডিগ্রি যেগুন লই ফেলাইয়ে, এগুনর আতত মা বাফ বেশি বেইজ্জত অর দে। এগুনর আতত মা বাফ বেশি ইজ্জত আরা অই গেইয়ে গই দে। বেশি বেশি যেগুন কি ডিগ্রি ফাই ফেলাইয়ে, বৃদ্ধাশ্রম ঘুরের দে মানুষ এগুন। ঠিক না? এডে চাষাইয়ে কুলি মজুর, রিকশাআলা, সামানআলা, এই জ্বালা লুকে দে মানুষ এগুনর আতত মা বাফ এত হষ্ট ন ফার। ওডে তিলে তিলে মরি যার গই দে কদুয়া। জাগা সম্পত্তি বেচি ডিগ্রিওয়ালা বানাই দিয়ে দে মানুষ এগুন বৃদ্ধাশ্রমত বই বই দুকি দুকি হাঁদের দে। দুকি দুকি হাঁদের দে। বউয়ে জামাইরে হঅর দে, তোঁয়ার বাপ্পরে বৃদ্ধাশ্রমত দি আইয়ো। তো জামাইয়ে হঅর দে, এদুয়া ধন সম্পদ খাইবো হনে, আঁর বাফরে বৃদ্ধাশ্রমত কিল্লাই দি আইস্তাম? হঅর দে, তোঁয়ার বাফ তাইলে আঁত্তে ভাত দিয়া ফরে, ফানি দিয়া ফরে, ইবার সেবা গরা ফরে, বাইক্কা হাম গরা ফরে, উন তাই ফাইত্তাম ন। তুঁই যেইল্লা শিক্ষিত, আঁইও এইল্লা ডিগ্রিওয়ালা। তুঁই দি আইয়ো, তুঁই দি আইয়ো, তুঁই দি আইয়ো। তো বউঅর ফ্যানফ্যানানি, ঘ্যানঘ্যানানি, ঠ্যানঠ্যানানি, ইতা আর বরদাস্ত গরিত ফারের না। শেষ পর্যায়ে বাফরে দি আইস্যে। "ও আব্বা, মন খারাপ ন গরিবো, তোঁয়ার ফুতর বউ তো তোঁয়ারে দেইন ন ফারের, তোঁয়ারে বৃদ্ধাশ্রমত দি আইয়ন ফরের।" তো বাফে হঅর দে, ইয়ান আঁর নসিবত আছে, নইলে তুই কি আঁরে বৃদ্ধাশ্রমত দি আইয়স? তো বৃদ্ধাশ্রমত বাফরে দি আইস্যে। হঅর দে আব্বা, চিন্তা ন গরিবো, তোঁয়ারে হনো নরমাল বৃদ্ধাশ্রমত ন দি, একবারে দামি মিক্কা এক্কান বৃদ্ধাশ্রমত দি গেই, এডে ভালা তরকারি দি কি খাবায়, হানা ফিনা এবং উন্নত সেবা চলে। এইল্লা এক্কান ঘরত্তুন এডে ভালা থাকিবে। বাফরে বুঝ দিয়ে দে ভাই, তুঁই এডে থাকো। বাফে হঅর দে আর কি গরিবি, আঁর নসিবত আছে। হঅর দে আঁই মাস, 2 মাস, 3 মাস বাদে আই আই বিল এগুন কি গরি যাইয়ুম? ফরিশোধ গরি যাইয়ুম, পেমেন্ট দি যাইয়ুম। এইরকম মাস 6 মাস বছর খানিক গেইয়ে। হঅ না, মাস 6 মাস। তাতিক্কে ফোয়ারে ডাকিয়েরে হঅর দে, ফুত, তুই বিল দি যর, বিল ফরিশোধ গরর, আঁরে 6 মাস বাদে, 2 মাস বাদে আই আই চাই যর তুই। খারাপ ন লার, ভালা লাগের। আঁই এডে ঠিক আছি। আর একবার আইবার সমত এক্কান আঁর নাতি ইবারে লইয়া আইস। হনে হঅর দে? আর একবার আইবার সমত আঁর নাতি ইবারে। ফোয়ায়ে হঅর দে নিশ্চয় আঁর ফোয়ার লাই, আঁর বাফেত্তে ফেট ফুরের ফাল্লা। আচ্ছা আব্বা, নিয়া আইস্যো, লই আইস্যো। ইতে যাইয়েরে বউঅরে হঅর, হঅর দে আঁর বাফে আর একবার গেলে আঁর ফোয়াবরে লই যাইতো কইয়ে। বউয়ে হঅর দে মানা নাই, তোর বাফরে দুঁরাইত্তার কি দইয়ে? এডে ফোয়া ন, গোডা ভিঁডা লই যা গই অনে। এডে ভিঁডার মানুষ বেগ্গুন লই গেলে গই আর আফসোস। তোঁয়ার বাফ দুঁরাইত্তার কি দে মনে মনে হঅর দে অইয়ে। উইবে 2 মাস না 6 মাস বাদে ফোয়ারে বাফর হাছে লই গেইয়ে। বাফে নাতিরে বুগত লই মাথার উদ্দি আত বুলার। "ও ফুত," হঅর দে কি? "তোরে এক্কান হতা হইলে লাকিবি নি?" হনে হঅর দে? আগুন হডে গেইয়ে গই ফাল্লা। বাফে ফোয়ারে হঅর দে, "ও ফুত, এক্কান হতা হইলে তুই লাকিবি নি?" হঅর দে, "আব্বা, কি হতা?" হঅর দে, এডে দেইলাম দে তুই আঁরে যে বৃদ্ধাশ্রমত দি গেইয়স, এডে 500 জন মানুষ আছে, কিন্তু বেগ্গুন ভালা লাগের, বেগ আঁর ডইক্যা, আঁত্তুনও সিনিয়র। এডে 500 জন যেগুন আছে, উন বেগ্গুন আঁত্তুনও কি? সিনিয়র মানুষ এডে আছে দেগুন। হঅর দে, আঁর নাতিগরে তুই হনো মাদ্রাসাত নবীর বাগানত ভর্তি গরি দিত্তাম নি চাইস। হডে? এক্কান মাদ্রাসাত নবীর বাগানত কি গরি দিস? ভর্তি গরাই দিস। ইতে হদ্দে অবা, তোঁয়ার হনো মাথা লইরগে নি? তোঁয়ার হনো মাথা লইরগে নি? ইতের ফিছদি মাসে 60,000 টিঁয়া খরচ আছে। যে মাস্টর লাক্কি ঘন্টায় ঘন্টায় যে ইস্কুলত ভর্তি গরাই, ইতের ফিছদি 50-60 হাজার টিঁয়া কি আছে? হদ্দে অডাই জবানা তো তোর ফিছদি আঁই 30,000 টিঁয়া খরচ গরিগি মাসে। ইয়াল্লা, আঁত্তু তরাতরি আঁই যা গই ফরিগি। হঅর নি? তুই যেভাবে 60,000 টিঁয়া খরচ গরর, দেই দে তুই আঁর আগে আই যাবি গই। আঁই এডে গনি ফরি দেইলাম দে, যত ডিগ্রিওয়ালা বেশ আছে, বেগ্গুনর মা বাফ গুরুর দে এডে, উগ্গো মুয়াজ্জিনর মা বাফ, উগ্গো রিকশাওয়ালার মা বাফ, উগ্গো ইমাম সাবর মা বাফ, আঁই এডে চোগে ন দেখি, ইয়াল্লা এহন নাতি গরে এক্কান মাদ্রাসাত দি ফেলাইতে হইলাম দে। আর যুদি ন দস দে অয়, তুই আঁর আগে, তুইও টিকেট এক্কান হাডি রাখিস না। বুঝাইত ফারির নে? আল্লাহ আমল গরিবার তৌফিক দান গরক। তাইলে খাজা গরিবে নওয়াজ, বিষয় আঁই অদত আছি। বাফও গেইয়ে গই, মাও গেইয়ে গই, হাঁদের না? মা বাফ বড় নিয়ামত, যারা চিনে তারা চিনিত তারগি, ফাগল অই গেইয়ে গই। খাজা গরিবে নওয়াজ ঘরর যে হোনা দুসার, ঘরর যেদিকে তাকাচ্ছেন, মা বাবার কথা খিয়াল ফরের না? ন মাতর কা? হায়রে মা বাফ ছারি গেল গই, কেন গইত্তাম, হডে যাইয়ুম, হইক্কা যাইয়ুম। এক দুঁর মাইল্লো দে বাগানত। বাগানত যাইয়েরে এডে দেখের দে বাফে আঁইট্টো দে। এদিক এদিক হাঁটতেন যে, খিয়াল ফরের না? সাডার মইধ্যে নামাজ দোয়া ফইত্তো বাফ ফুতে, খিয়াল ফরের না? অ বাফ কি গইল্লে? শেষে না গরি দিলা, ঘরত গেলে মার হতা খিয়াল অর, বাগানত আইলে? এক্কান বড় গরি হঅ না। খাজা গরিবে নওয়াজ, মা বাফ দুনুয়ার লাই ফাগল অই গেইয়ে গই। অল্ফ টাইমত কেনে অ মা বাফ আঁরে ছারিয়েরে গেলা গই। খাজা মঈনুদ্দিন চিশতি আল্লার হাছে উজু কালাম বানাই, নামাজ কালাম ফরি ওই ফলর বাগানর মইধ্যে আল্লার কাছে হাত তুলে দিলেন, আল্লাহ, মৃত্যু খুঁজা মানা, মওত খুঁজন শরীয়তে? ন মাতর দে। মৃত্যু খুঁজতেছি না, কিন্তু মা বাফ দুনুয়া গেইয়ে গই। এহন আঁই কেন গরিগুম হাইল্লাগা, অন্তরর শান্তি গরিবো দে, ঠান্ডা গরিবো দে, মা বাফর অফুরনিয়ান ফুরাইবো দে, এইল্লা তো কেউরে চোগে ন দেখি। আঁর মা বাফ যেত্তে লই গেইয়ে গই অ খোদা, তোঁয়াত্তে যুদি গম লাগে আঁরেও লই যঅ গই, আর যুদি ন লই যেদে অয়, তইলে এমন একটা মানুষ আমাকে ঠিক করে দাও, যে মানুষটা আমার অন্তরটা ঠান্ডা করে দেবে। তোঁয়াত্তে গম লাইলে আঁরে লই যঅ গই, যুদি ন লই যঅ, এন উগ্গা মানুষ আঁরে কি গরি দঅ? ঠিক গরি দঅ, যিবা আঁর অন্তর ফরিফুর্ণ গরিবো, আঁর মা বাফর হতা আঁরে ভুলাইবো। খাজা গরিবে নওয়াজ কি গইল্লো দে? দোয়া গইল্লো। দোয়া গরার ফরে বাগানর এই মাথা এই মাথা আঁডের। আফেল আঙ্গুরর বাগানত হাঁটতে হাঁটতে বাগানর গেইট নাই নে? ন মাতর দে। ইবা রাস্তা। ইন্দি যাইয়েরে আত দুইয়ান দি গেইট দুনুয়ানর গিরা ধরি রাইক্কে। চোট হঅ দে এরি। দেখের দে হত্তুন মানুষ উগ্গা আইয়ের। হঅ চুরর এত ঢক ঢাক নাই, ফাডা ছিরে। চেয়ারাগান বড় সুন্দর। এইসব। মানুষ উগ্গা আইয়ের কিন্তু হঅর চুরর এত ঢক ঢাক। চেয়ারাগান। আঁরার বুড়া বুড়ি অলে, মুরুব্বি অলে হঅ, নেককার অইলে বদনে দেখা যায়। এইসব হঅর নি? নেককার অইলে বদনে দেখা যায়। ইবা আইয়ের। খাজা গরিবে নওয়াজ এদ্দুরত্তুন ভাবের দে, ইবা মুসাফির অইবো। এইসব। ইবা কি অইবো? তে মুসাফিরর ইজ্জত গইল্লে আঁর নবী খুশি অয়, মুসাফিরর দোয়া কবুল অয়। তে ইবারে যুদি বাইল টাইল মারি বাগানত ঢুকাইয়েরে সাডাইত বোয়াইত ফারি, উগ্গা আঙ্গুরর থাবা ছিরি যুদি হাবাইত ফারি, এক্কানা অন্তরত যুদি ঠান্ডা ফাইদে অয়, শান্তি ফাইদে অয়, আঁর লাই আত তুলিলে মনে অদ্দে জীবন ফরিবর্তন অইবো। বড় গরি ন হইলে দে। ইবা হাঁছে বরাবর আইস্যে, সালাম দিল। ইতিহাসর মইধ্যে ইবার নাম ফা গেল দে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। ইবা উগ্গা বড় আল্লাহর অলি। উইবারে লারা দিবার লাই আত এক্কান তুল্লিল নে? তা আল্লাহ হলে বে হল উগ্গা ফাটাই দেরি। ইবা, ও বা গো, আইয়ো, বাগানত আইয়ো। ছাডাই বাফেরে ইয়ানত বোয়াইয়ে, আঙ্কুরর থাবা হুইবা ফাইক্কে, হঅ না, সাদা অইয়ে। লাল অইয়ে, ছিড়িয়েরে দুই ডাইয়েরে আনি ইবার সামনে দিয়ে। মনে হদ্দে তুই মুসাফির মানুষ, চেহারা বড় সুন্দর, আঁর মা বাফ দুনুয়া মরি গেইয়ে গই। এক্কান মনর হতা হইয়ুম দে এইল্লা হনো মানুষজন? তুঁই আঙ্কুর হঅনত থাহো নি, আঁই আঁর ভিতরর হতাগুন অনরে হঅনত থাকি। এক্কান বড় গরি ন হইলা দে। আশেক বিনে কে বুঝিবে দয়াল নবীর শান। উন আশেক লাইবো। আল আশিকু ওয়াল মাশিকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। আশেক লাইবো, আশেকর হতা বুঝিবার লাই। ঠিক না? রাইতে 3টা বাজে গেলেও হযরতর দরবারত মানুষ ফাইবে। 4টা বাজে গেলেও ফাইবে। এনে যেতটা বাজে যাইবে, আঁর হযরত এনে কেউ না কেউ সইদা মারানত আছে, কেউ না কেউ মনর উদ্দেশ্য হতা উন আল্লাহরে হঅনত আছে, হযরতরে বিচার দঅনত আছে। ঠিক না? তইলে আইয়ুন, উইবো উগ্গুয়া উগ্গুয়া ছিড়ি ছিড়ি, হঅ না। কি? খাজা গরিবে নওয়াজ ভিতরর হতা উন। হতা কিছু বুঝাই ফেলাইলে আল অই যায় কিন্তু। হইছে হন নি? হতা কিছু বুঝাই ফেলাইলে কি অই যায়? আল অই যায়। উইবা হদ্দে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি হদ্দে, বাবা, তোঁয়ার বাড়ি হডে, ঘর হডে, ঠিকানা হডে, হনো মিক্কা তো ন জানি, কিন্তু এত আদবওয়ালা ফোয়া আঁই আজীবনে ন দেখি। ইবা প্রশংসা গরের। এইল্লা আদবওয়ালা, এত সুন্দর গরি হতা হন, হদ্দে আদবে খোদা, বেআদবে জুদা। ঠিক নে? বা আদব খুশ নসিব, বেআদব বদ নসিব। ঠিক নে? ইয়াল্লা আল্লাহর অলি অল বেশিরভাগ আদব শিখে। ইয়াল্লা আদব শিখে দে দরবারত্তুন। ন মাতর দে। আদব শিখে দে হত্তুন? যেগুন দরবার ন ফায়, এগুন আদব ন ফায়। যে বংশ দরবার ন ফায়, এগুন কি? আদব ন ফায়। ইয়াল্লা বাতেল ফেরকা বেগ্গুন অধিকাংশ বেআদব। উন ওস্তাদের নাকত্তুন জিদিন লই ফেলা মওতর টাইমত। হন নি? ইয়াল্লাই সুন্নি অলে আদব ফাইয়ে দে কিল্লা, ইতারা জগৎ ফাই ফেলাইয়ে, ইতারা দরবার ফাইয়ে দে। কারণ আল্লাহর অলি অলে জগতরে আদব শিখাই দে। হারে কেন গরিবে, ঠিক নে? ইতারা ফাতলা ফাতলা হনো গোস্সা অন না? হদ্দে হুজুর আঁরে চাই চাই হদ্দে আঁর বেয়াই উগ্গুয়া ওয়াবি ফরি গেইয়ে। আঁই তোঁয়ারে ন চিনি ভাই। তুঁই গোস্সা ন অইয়ো। গোস্সা ন অইয়ো। এনে হজম গরো। এইল্লা লিখছের হুজুর ইবা ন। আঁই জটিল কি আর কিচ্ছু ন হই। এই অভ্যাস আঁত্তে নাই। মুই খাই অ্যান্টিবায়োটিক, কিন্তু খাইতে থাইলে বেশি ভালা। এই অইন্য ডাক্তরে 7 দিন দিলে আঁই 4 দিন দি খালাস গরি দি। তইলে 300 জন জাদুগর লই খাজা গরিবে নওয়াজরে হঁসি ফেলাইয়ে। কত? যোগী জয়পালরে হদ্দে খাজা গরিবে নওয়াজ, বেগ্গুনে আঁর লই যুদ্ধ গইল্লো, যে ফাইল্লো তে ধাইলো, তুই আই গেলি দে না শেষ পর্যায়ে ভারতর মহা জাদুগর, মেডেল প্রাপ্ত, স্বর্ণপ্রাপ্ত জাদুগর, সিনিচারওয়ালা জাদুগর। খাজা গরিবে নওয়াজ বলে মোরাকাবাত বইস্যে, চোখ বন্ধ গরি গিয়ে। ইবার তো 60-70 জন মুরিদান ন আছিল নে? উনো ঢাকো দি বই লইয়ে। যারা মুসলমান অইয়ে, উন যার যার বাড়িত তেতে গেইয়ে গই। এই সুযোগে যোগী জয়পাল 300 জন লই যাই ঘিরি ফেলাইয়ে খাজা গরিবে নওয়াজরে। হদ্দে ইবারে আজি হনো মিক্কা ধাইতাম দিতাম ন। নাউজুবিল্লাহ ন হইলে। খাজা গরিবে নওয়াজরে বলে ঘিরিয়েরে মইধ্যখানে ছাড়ি দিল দে বাঘ আর অজগর সর্প। বাঘ আর অজগর। খাজা গরিবে নওয়াজ তো চোখ বন্ধ, কিন্তু মুরিদান অগুনর চোখ খুলাইন্না ন। অজগর সর্পর এক্কান বড় দোষ আছে, মুখে সেম মারি, লালা মারি মানুষ গিলিয়েরে ফেডত গলাই ফেলা। আইনে? বড় বড় গরু পর্যন্ত খাই ফেলা অজগর সর্প। তো মুরিদ অলরে বলে টানের। কিয়ে? অজগর সর্ফয় কিরে? খাজা গরিবে ন জানে মোরাকাবার। আল্লাহ ধিয়ানত গেইয়ে। বাঘের গর্জানিয়ে মানুষর ফেট ফাড়িবার টাইম অইয়ে। তো মুরিদ হদুয়া খাজা গরিবে নওয়াজর ফিডত আত দিয়ে। অ বাজান, মোরাকাবা গরিবার টাইম বউত ফাইবে, আঁরারে ফেডত সা মারি ফেলাইলে আর ফাইতাম। অনে মোরাকাবা মুশাহাদা গরিবার টাইম বউত ফাইবে, যেই টানা টানের আঁরারে। আঁরারে ফেডত সা মারা অইলে আর আঁরা অনর লাই জান ফরান দিয়েরে অনরে ধরিবো অইলে অই দে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলে চোখ খুইল্লে, হদে তোরার লাই তো চোখ হাড়িতে ইচ্ছা ন, হদে টানার দে। ও, দেখের দে বড় বড় অজগর এবং বাঘ। তো হুজুর এগুনরে কি দিবেন? খাজা গরিবে নওয়াজ হদে উন তান লাই সামান্য ওডো। ইউন দুনিয়া। আর আঁই অইলাম দে সাকালাইন। আঁর লাই জগৎ ইবা অইবো। সুবহানাল্লাহ ন কইলে? তো হুজুর কেন গরিবে? ইতে জাদু উগ্গা মারিগিয়ে, তুঁই উগ্গা উল্টো ইতারে কারামত মারি দও না। তে খাজা গরিবে নওয়াজ রাদিয়াল্লাহু তাআলা আনহু তোয়াইয়েরে কিছু বালু, হঅ না? ইসিম ফরি মত্তর। ওয়ামা রামাইতা ইজ রামাইতা ওয়ালাকিন্নাল্লাহা রামা কই মারি যেত্তে দিলো। সাত গরি বালু বেগ্গুন, দুরু, এই সর্ফ বেগ্গুন গেইয়ে গই, বাঘ গেইয়ে গই। যুগী জয়পালে হদ্দে আঁর বসত জীবনত এদুয়া জাদু হাই ফেলাইতে ফথম দেইলাম দে। ইবারে দে আর হনো জাদুয়ে হাম। এহন ইবার টাইম অইলদে আঁরে হাই ফেলন। উন তো হা অইয়ে। আঁর হডে গেল মেডেল, হডে কি? আত বড়ি বড়ি। আত বড়ি বড়ি। যুগী জয়পাল খাজা গরিবে নওয়াজর সামনে আইস্যে। অ বাজান, নমস্কার। খাজা হদে কি দরকার? তুই এনে কিল্লাই আইস্যস? তুই আইলি কিল্লাই? হদে অ বাজান, আঁই মনে ঠার গি দে আঁত্তুন অনে বড় অইস্যো। আঁই বুঝি গেই, আঁর জাদু যেত্তে বালুর থাবাত গেইয়ে গই, দে আঁত্তুন অনে। অইস্যো হঅ না? খাজা গরিবে নওয়াজ মুচকি আঁসি দি মস্কারি গরি হদ্দে, তুই হদে মস্কারি গরদ্দে না। তুই আঁত্তুন এহনো বড় ন না? ইসে হারে হদ্দে? যুগী জয়পালরে। ইতে হদ্দে, কিরে, আইজো তো আঁরে বড় কর। ইসে হদ্দে। কারণ বেকুব অলরে ফাম দিলে খুশি। ইসে কঅ। বেকুবরে ফাম দিলে কি? খুশি। ফামে ফামে হদুয়া জিনিস নষ্ট অইয়ে কইত্তারো না? ওই আঁই আরো একবার কইলাম, উগ্গা বল, বল যদি ফাম ছাড়া থাকিবে নিরাপদ। বে ফাম ফাইলে যে হজনর লাথি হা ফরিবো। এই বল যদি জাইনতো ইতার বসত কোনোদিন ফাম লইতো না। তাইলে কত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, ইবা আইজো ইবারে জলং মারের দে, হদে তুই আঁত্তুন বড় অইস্যো। তুই আঁত্তুন? উইতে তো বল কিছু আবার ফুলের না, মানে লাথি হাইবার টাইম আইস্যে। লাথি হাইবার কি আইস্যে? এক্কানা ফোতরা অই উঠিল দে, ইক্কিনি ফাম গলাইয়ের। তুই আঁত্তুন বড়। খাজা গরিবে নওয়াজে হদ্দে, জাদুর হদুয়া ফর্ব থাকে। খাজা গরিবে নওয়াজে হদ্দে, এস্তর থাকে। তোর শেষ লাস্ট জাদুগান আঁরে দেহাই দে। এসে কঅ। শেষগান। মানে ইয়ানর ফর আর হনো জাদু? তুই শেষ জাদুগান দি যদি আঁরে কাবু গরি ফেলাইত্তারস, তইলে আঁই তোর লাইনত গলি যাইয়ুম গই। আর যদি কাবু গরি ন ফারস, তুই আঁর লাইনত কলমা ফরিয়েরে ইসলামত ঢুকি যাবি গই। ইতে হদ্দে তইলে ঠিক আছে। আঁই যদি খাজা সারে জাদু গরিত্তারি, ফিত্তরাজে কইয়ে দে আঁরে এক্কান চেয়ার দিবো, এক্কান অঙ্গরাজ্য দি ফেলাইবো, এক বস্তা স্বর্ণ মুদ্রা দিবো, এবং এক সালা টিঁয়া দিবো কইয়ে। যদি হাইত্তারি। ফাঁত গরি অবে কুত্তাগু ছিঁড়ি ফেলাইয়ে। হনে? যুগী জয়পাল, জাদুগরর লাজা। কি ছিঁড়ি ফেলাই দিয়ে? খাজা গরিবে নওয়াজ হদ্দে উরেরগান ফেলাইয়ে আর আগে, এহন ইয়ান ফেলাই দেন নি হনো? সতর এক্কান দাম আছে তো ভাই। সাঁত গরি টান মাইল্লে দে ফাঁত গরি হতা কি অই গিয়ে গই? হতা গিয়ে গই, আরা গিয়ে। কিন্তু যেভাবে শুরু গরি গিয়ে, ইয়ান উদ্দা হনো? যা। দে দে ন, এদ্দুর ফইজ্জন্ত আছে, ন ছিরে। ইতে সাঙ্গ হশত? বড় গরি কও না। 300 সাঙ্গ বাঙ্গ লই আইস্যিল। এগুনো জাদুঘর। এগুনো কি? ইবা বড় অই গেলে, ওস্তাদ আই গেলে, ছাত্তর ইবা ছাত্তরত আই যা। আর ওস্তাদ ন আইলে ছাত্তর বেগুন শিক্ষক অই যা। হতা ইয়ান বুঝাই দেন। 300 জনে কদ্দে, আঁরার ইবা কি গইত্তো চা? এইল্লা ফাড়াফাড়ি তো কোনোদিন ন দেকি। আঁরা তো ইবার লই বউত দিন আঁড়িলাম, এইল্লা ফাড়াফাড়ি তো। আর ডলের। যুগি জয়পাল আর ইতারা 300 জন আগরি লইয়ে, উতারা চাইবার আগে ইতারা চাই লইয়ে। ঘটনা ইয়ান তো আঁরা কোনোদিন। ডলিয়েরে লাল গরি ফিডত মাইল্লো দে সোয়ার উগ্গা ইতে ইতে। মারিয়েরে ফিডত্তুন এক্কান বাঘর চামড়া বার গইল্লো। হত্তুন? ইয়ান লাস্ট জাদু, ইয়ান লাস্ট জাদু। ইয়ান যুগি জয়পালর ফিডত্তুন কি বার গইল্লো দে? চামড়া ইয়ান বিলাই দিল। চামড়া ইয়ান ইয়ানত বইস্যে। বইয়েরে ফিরিত গরি আসমানত উডি গিয়ে গই। 300 জন এগুনে জয় গুরু, জয় গুরু, জয় গুরু। কারণ ইতারা গদ্দা কান্ত অইয়ে। আঁরার গত্ত আইজো বড়। আঁরার গত্ত এহনো জয় গুরু। হত জনে একই সাথে। অঁরা তো খাজা গরিবে নওয়াজল্লা 70-80 জন মুরিদান আছে দে। ইতারা হদ্দে হুজুর, দুনিয়াত বউত বেয়াদব দেক্কি, ইতার মতো ন। ইতারে তোয়াইবো দে হনে? ইতে হডে গেল গই দে? ইতে গেল গই হডে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইতারে তোয়াইবাল্লাই আঁই খাজা মঈনুদ্দিনত্তে যা ফইত্তো ন। আওলাদে রসুলর কদমত বাইজ্জে দে হরম এগুনে আমি খাজা গরিবে নওয়াজর কথা শুনে। আঁত্তে যা ফইত্তো ন, ইতাত্তে চামড়া বিলা ফরিগে, হোত্তা ছিরা ফরিগে, বউত কিস্তাখানি গরা ফরিগে, আঁত্তে দুয়া ঝামেলা ন। ও হরম! হারে হদ্দে? হরম এগুন চামড়া না গাছে? এই ফুতরে তোয়াইলো। ফিরিত গরি উইট্টে গই ভাই দুনুয়ান। কি? হডে মেঘত গলে গিয়ে গই। হরম দুনুয়ানে হদ্দে, তুই এডে আই গেইয়স দে না? তোরে তোয়াইদ্দে আঁরা চারি মিক্কে। শুরু গরি দিল দে মাথা বেড়াই বেড়াই। লামিবি না তা আবি। হদ্দে দুয়া ফিডত কেনে এডে লোড লইয়ুম। এ দুয়া ফিডত কেনে লোড? আহা। এক ফিডাই খাজা গরিবে নওয়াজের দেখেদ্দে গুরুরে আনি খাজা গরিবে নওয়াজের কদম মোবারকত ফেলাইয়্যে। বড় গরি ন হইলে দে। ফিডেদ্দে হনো যেন তেন ন। 300 জনে হইল দে কি জয়? ইতারা হদ্দে আত বন্ধ গরা বেলে, ইবার ফরে আঁরারে ধরিবো দে। কেলাসত উগ্গুয়া ফিডিলে বিয়াক ঠিক অই যাগই তো। ইয়ে বড় বড় লাইন। আরে বাপ রে বাপ। খাজা গরিবে নওয়াজে হদ্দে, ও যুগি জয়পাল, হদ্দে বাজান, তোর জাদু আর আছে না? হদ্দে তাইলে লেখা ফরিবো দেরি। হদ্দে তইলে তো আর নাই, হদ্দে। হদ্দে তুই বাঘ দেখালি, উড়ি দেখালি, ঘুড়ি দেখালি, আসমানত উডি দেখালি, আঁই এদুয়া কিছু গইত্তাম ন। তোরে আঁই কি দি চাই থাক। সুবহানাল্লাহ ন হইলে? হদ্দে তুই আনা সাগরত যাই আগে উগ্গুয়া ডুব দিয়া। আনা সাগরত যাইয়েরে উগ্গুয়া কি দিয়ে? ডুব দিয়া আইয়েরে আজির অইয়্যে। আত ধইরগে, চোখ বন্ধ গর, হদ্দে গরগি, চোখ খুল, এদ্দুর, চোখ বন্ধ গর। কি দেইক্কোস? হদ্দে আঁই যা দেইক্কি আঁর চৈদ্দ গুষ্টি ন দেখে। শুধু খুলাইয়েরে বাঁধাই দে। হত্তর বেলায়ত, হত্তর বেলায়তর পাওয়ার। খাজা গরিব নওয়াজের তাজদার। কি দেইলি, কি দেইক্কো যে তুঁই কিনি হঅ না? হদে দুনিয়াদারি বেগ্গুন দেইক্কি। হদে অয় নে, হদে অয়। আর কি এনে আশ্চর্য লাইগ্যে দে, আফসোস লাইগ্যে দে, এইল্লা হনো ঘটনা দেইক্কোন না? হদে অয়। এক্কান আফসোস লাইগ্যে দে ঘটনা দেইক্কি। হদে ইয়ান কি? এন এক্কান জাগাত আঁরে লই গিয়্যে। বারের কারুকার্য দেখি আঁই ধ্যান গইল্লাম দে, আল্লার জগতত আল্লায় আঁরে বউত কিছু দেখাইয়্যে। এইল্লা সুন্দর জিনিস আঁই জীবনত। ইয়ান বারে যুদি এইল্লা সুন্দর, আল্লায় জানে ভিতরে কইল্লে। কিন্তু আঁরে আত ধরি ধরি বেগ্গো লই গিয়্যে, কিন্তু ইন্দি যাইয়েরে দে, তুঁই আঁরে ছাড়ি দিয়ো, তুঁই ভিতরে কইল্লে গিয়্যে, আঁরে ছাড়ি দিয়ো। আঁর অইলদে বড় আফসোস। আঁত্তে কিন্তু মনে চাইল দে এডে ভিতরে। বারের দৃশ্য এইল্লা সুন্দর অইলে ভিতরে কইল্লা সুন্দর। আঁর নবী হদে এডে গলে, খাজা গরিব নওয়াজ হদে এডে গলিবার সুযোগ নাই, ইয়ান অইলদে আল্লার জান্নাত। তো গলইয়ুম কেনে? জাদুগিরি গরি বউত টিঁয়া হামাই বেগ্গুন দি ফেলাইয়ুম, উগ্গা চাবি দঅ না। খাজা গরিব নওয়াজ হদে চাবি দি, চাবির লাই ধন লাইগতো ন, জবানের কলমা লই ফেলো, লা ইলাহা। একসাথে একজন ন, 300 জন উদ্দা যা আইস্যে বেগ্গুন কলমা ফড়ি ফেলাইল। যুগী জয়পাল, এই তোর নাম অইলদে আজিয়াত্তুন আব্দুর রহমান। খাজা গরিবে নওয়াজে নাম দিলদে কি? আব্দুর রহমান ইবনে বয়াবানি। হেসে ক। আব্দুর রহমান ইবনে বয়াবানি। নাম দিয়েরে খাজা গরিবে নওয়াজ চোগর ফানি ছাড়ি দি আল্লার কাছে আত তুইল্লে। আল্লাহ! ভারতর বিখ্যাত জাদুঘর আজিয়া ইসলামর ছায়া তলে আই গিয়ে, কলমা ফড়ি ফেলাইয়্যে। আঁই খাজা গরিবে নওয়াজ কিছুদিন ফরে মাজারত যাইয়ুম গই, মারা যাইয়ুম। আঁর বয়াবানি, আব্দুর রহমান বয়াবানিরে তুঁই কিয়ামতের হায়াত দঅ। জাদুঘরর লাই, আব্দুর রহমান বয়াবানির লাই খাজা গরিবে নওয়াজ কিয়ামতের কি খুঁজেদ্দে? হায়াত খুঁজেদ্দে, তেইর লাই ন। হার লাই? আব্দুর রহমান বয়াবানির লাই। আমিন। উবে কদমত ফড়ি গিয়ে গই জাদুঘর আব্দুর রহমান বয়াবানি। হুজুর, আঁর লাই কিয়ামতের হায়াত খুঁজিলে দে। হদে আঁই মাজারত যাইয়ুম গই ওডো। আর হত আশেক সারা পৃথিবীত্তুন আইবো। কে 5 ফুট আরাইবো, কে গাট্টি আরাইবো, কে বিফদত ফড়িবো, কে লাস্তা আরাই ফেলাইবো। এগুন বেগ্গুনরে সমাধান দঅনর দায়িত্ব আঁই তোরে দি ফেলাইলাম। এগুন বেগ্গুনরে লাস্তা দেহাইনর দায়িত্ব কিয়ামত ফইজ্জন্ত আঁই তোরে। আজিয়ার মাহফিল হনো না হনো কিনেদি কবুল অইয়্যে। নইলে এভাবে ধারাবাহিক মাহফিল হম অয়। আল্লায় ফাঁচ ওয়াক্ত নামাজ ফড়িবার তৌফিক দঅক। ইয়া নবী সালাম। ইয়া হাবিব।